हेलो फ्रेंड्स, वेलकम टू माय सेकेंड चैनल मौसुमी ज़ुलू। मैं आज नतुन ब्लग एट लगर सम्मुख उपस्थित हूँ। गति के आज आम बार्थडे सेलिब्रेशन आज मोर लरा देवांगर बार्थडे है। एक्चुअलि तार बार्थडे आम प्रत्येक बार भल्के सेलिब्रेशन करूँ, किंतु यार एग्जाम चलि जीतु अलग सरक बार्थडे तो यार सेलिब्रेशन करम आम फेमिली मजते ओन बार तार फ्रेंड सार्कलो थके बहुत कुनबा कुनबा थके होटेल जा होटेलते आम सेलिब्रेशन करा जाबले उलाइछो। आमि घरत आमि सम्पूर्ण रेडी गोटेकेटा। आमि एटा जाऊ जाय फले आमि बार्थडेटो केनेके सेलिब्रेशन करू, कोट सेलिब्रेशन करू, गोटेखिनि आपनलोगक देखाम। गोटेके आपनलोगे भिडियोटो साइ थाकिबो। आहक आमि आहि पाइछो एटिया मिसिं किचेनले। आमि इयाते बार्थडे सेलिब्रेशन करिम आजि। सरको थपना एन गेटर मुखते इतना बोलो आम होटेल भर लेकिन जाऊँ। आपलोलैसे जो कहे तो देखी से कि जिस अहा ना चाह पड़े। आम होटेल आगत बुक कर फेमिली मानुखि आगत बहिस्ट अवश्य आमको तो अलग आगते सोमाले किचेन पाल मानु बहुत भर्ती है। आम इतना केक काट अलग पीछे देखा मा बैद भिंड यू मोर सर बैद तार पास बैदी मनमी और ये बहि देता बार्थडे केक रेडी मेनुखन ललो। एतिया बार्थडे पार्टी हिसाब से क्या स्पेशल अर्डर कर दूँ और अर्डार तो करा गल। इते अवश्य बेसि समय नागे, कम समय भरते हो जाए बस्तुख मोटामुटी रेडिये थके। पैसा बहुत बेसि उठिल निकी पैसा हिसाब कर बार्थडे बॉय पैसा हिसाब कर जीवन तार बार्थडे गिफ्ट दिले
আমার খোয়ালো আহি পাবো আর এতিয়া সেই কারণে হাতখন আগতিয়াকে ওয়াশ কৰি ললো আমার ডালি আহি পাইছে এতিয়া সব আমি জি অর্ডার কৰিছিলু আৰু আহিব বাকি আছে খালি ঘনে অ এটো ফিস খালি এটো ডাক খালি চিকেন থালি এটা পনির থালি মটন দুটা আহি পোৱা নাই এতিয়াও খোৱা স্টার্ট হয়ে গেল সবরে ময়ো খাওয়া রেডি আমার মোটামুটি খোৱা লোৱা শেষ হোৱা নাই সকলোৱে খায়ে আছে বৰ টেষ্টি হৈছে গোটেই আঞ্জাবিলাক বৰ ধুনীয়া হৈছে গতিকে সবে ভালকে খাইছে খোৱা বুলি কৈছে কিন্তু বাকী সব ঠিকেই থাকিল কিন্তু তেওঁলোকে যিটো এই পায়সৰ কাৰণে আৰু এই পানীৰ কাৰণে যিটো ডিস্পজেবল গ্লাছ ইউজ কৰিছে সেইটো সিমান এটা ভাল লগা নাই কাৰণ এখন হোটেলৰ নাম আছে সকলোৱে জানে গতিকে নাম থকা হোটেল এখনত অসমৰ সংস্কৃতিৰ লগত ডিস্পজেবল গ্লাছটো একেবাৰে খাপ খোৱা নাই গতিকে এইটো কম বাৰু তেওঁলোকক দেউতাৰ খোৱা হৈ গ'ল দেউতাই কাইট্টাক লৈ আছে আৰু আমাৰ বাৰ্থডে বয়ো ভালকৈ খাই আছে খালি হৈ গ'ল ন মোটামুটি সব কেইটা বজাত বন্ধ কৰে আপোনালোকে 10:30 এতিয়া কেইটা বাজিল বা 10:30 হয়ে আৰু ন আগতে 11টা বজাত বন্ধ কৰিছিলে আমি যেতিয়া আহিছিলোঁ হয় নেকি তেতিয়াহ'লে হয় নেকি আমি অৱশ্যে এই কৰোণাৰ সময়ত অহা নাই ন এতিয়া তাৰে আগতে প্ৰায় ৰেগুলাৰে আহিছিলোঁ ফ্ৰেণ্ডছ আপোনালোকে দেখিলে আমাৰ মোটামুটি খোৱা লোৱা হৈ গ'ল আমাৰ বাৰ্থডে চেলিব্ৰেশ্যন হৈ গ'ল এবাৰ আমি বেছি ভালকৈ কৰোঁ কিন্তু এইবাৰ এক্সামৰ কাৰণে অলপ সৰু সুৰাকৈ কৰিলোঁ কিন্তু তথাপি ইয়াতে ভালেই লাগিল গোটেইবিলাকে লগ হৈ আমাৰ চেলিব্ৰেশ্যনটো ভালেই হ'ল এতিয়া আপোনালোকে দেখিলে গোটেইখিনি আৰু আগলৈও আমি এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম গতিকে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ বাই বাই